హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జస్ట్ ఆసమ్. వచ్చేసాం మీకోసం మరొక రెసిపీతో వచ్చేసాం. సో ఇవాళ మనం బీబీక్యూ స్టైల్లో కాజున్ స్పైస్డ్ పొటాటోస్ని ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం. కాజున్ స్పైస్డ్ పొటాటోస్కి కావలసిన పదార్థాలు: మీడియం సైజ్ పొటాటోస్, కార్న్ఫ్లోర్ 4 స్పూన్స్, మైదా 2 స్పూన్స్, మయోనీస్ 2 స్పూన్స్, మీడియం సైజ్ ఉల్లిపాయ 1, కొత్తిమీర, పాలు, ఆరిగానో మరియు చిల్లీ ఫ్లేక్స్, సాల్ట్, కారం 1/2 స్పూన్ మరియు చీజ్ స్లైస్ 1. ముందుగా స్టవ్ వెలిగించి కుక్కర్లో కడిగిన బంగాళదుంపలు మరియు తగినన్ని వాటర్ యాడ్ చేసి మూత పెట్టి 2 విజిల్స్ రానివ్వండి. ఒక విజిల్ లో ఫ్లేమ్లో మరియు మరో విజిల్ హై ఫ్లేమ్లో రానివ్వండి. బంగాళదుంపలు ఉడికిన తరువాత వాటిని ప్లేట్లో లేదా ట్రేలోకి తీసుకొని మ్యాషర్తో లేదా మీ చేత్తో లైట్గా మ్యాష్ చేసి పక్కన పెట్టుకోండి. ఇప్పుడు ఒక బౌల్లో 2:1 రేషియోలో కార్న్ఫ్లోర్ మరియు మైదా వేయండి. అందులోనే 1/4 స్పూన్ సాల్ట్, చిల్లీ ఫ్లేక్స్, ఆరిగానో మరియు తగినన్ని నీళ్లు పోసి లంప్స్ లేకుండా పేస్ట్ లాగా ప్రిపేర్ చేసుకోండి. తరువాత స్టవ్ వెలిగించి ఫ్రైయింగ్ ప్యాన్ పెట్టి అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేయండి. ఆయిల్ బాగా హీట్ అయ్యాక ముందుగా మ్యాష్ చేసి పెట్టుకున్న పొటాటోస్ని మనం ప్రిపేర్ చేసిన పేస్ట్లో ముంచి ప్యాన్లో వేయండి. వాటిని 2 వైపులా బాగా ఫ్రై చేసుకోండి. పొటాటోస్ బాగా ఫ్రై అయిన తర్వాత వాటిని ఓ ప్లేట్లోకి తీసుకోండి. ఇప్పుడు సాస్ని ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం. ముందుగా ఫ్రైయింగ్ ప్యాన్ పెట్టి అందులో 1 స్పూన్ మైదా మరియు 1 స్పూన్ నెయ్యి వేసి ఓ 20 సెకండ్స్ బాగా కలపండి. కలిపిన తరువాత 1 గ్లాస్ పాలు మరియు 1 చీజ్ స్లైస్ వేసి బాగా కలుపుకోండి. అందులోనే 2 స్పూన్స్ మయోనీస్, కారం, సాల్ట్, ఆరిగానో మరియు చిల్లీ ఫ్లేక్స్ని వేసి బాగా కలపండి. నెక్స్ట్ సర్వింగ్ ప్లేట్లో ముందుగా ఫ్రై చేసి పెట్టుకున్న పొటాటోస్ని ఈ విధంగా పెట్టి ప్రిపేర్ చేసిన సాస్ని యాడ్ చేసి ఉల్లిపాయ ముక్కలు మరియు కొత్తిమీరతో గార్నిష్ చేసుకోండి. అంతే, ఎంతో టేస్టీగా ఉండే బీబీక్యూ స్టైల్ కాజున్ స్పైస్ పొటాటోస్ రెడీ. ఈ సింపుల్ రెసిపీని మీరు కూడా ట్రై చేసి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.